사철가를 펴보셔요. 사철가를요. 또 이제 병대까지 쭉 한다면 오늘 또 진도를 나가셔야지요. 이산여산 시작! 이산여산 꽃이 피니 풍명고 봄이로 꿈은 찾아왔던 만원 세상사 쓸쓸하더라 나도 어제 청춘일 허니 오늘 백발 한심허구나 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 안겨 어느 쓸 때가 있느냐 고마워 왔다 봐 가여러든 가을아 비가 가도 여름이 되면 녹음방초승하시라 옛부터 질러있고 여름이 가고 가을이 돌아오면 말로 상풍 요란해도 제절로 어릴 때로는 꼭 피앉는 한국 단풍도 없던 곳 가을이 가고 겨울이 돌아오면 강목한 천찬 바람에 백설만 펄끝 푸르르르르른 배람Shir 큰 새가 되고 보면은 벌레 설레 천지의 흔히 모두가 백반이 모시롱아 벌까지 하셨어요? 네. 아담이 어떻게 오는지도 모르게 수가 벌렀네. 많이 났어요? 이게 엄청 빨라야 얘기예요 지금. 네. 잘하셔서 그러는디? 어려운건지 김지빨리 나갔어요. 아니 잘하셔서 그러는디? 진리잘한 사람이 있어가지고요. 너무 잘하시네. 어머님은 진짜 열심히 하셔야죠. 열심히 하셔야죠. 잘하셔서 감사합니다. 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 어화세상 어화세상 본님네들 본님네들 이대한 말 들어보소 세번째 박에서 이대한 말 들어보소 세번째 박에서 하나 둘 이대한 말 들어보소 인생의 무도다 백년을 산다고 해도 인생의 무도다 백년을 산다고 해도 부정세월은 다독시 흘러가고 부정세월은 다독시 흘러가고 부정세월은 다독시 흘러가고 끝까지 어로 가면 나중에 무좌세월이 돼 이응이 잘 들리지도 않고 그 다음에 거기에 뭔가 저기가 뭔가 그 해련한 그런 맛이 안 들어가 이응을 딱 넣어줘야 돼 무좌 세월 무좌 하면서 이응이 딱 닫히면서 응으로 이어지면서 그게 소리가 열버지고 약해지면서 거기서 강약이 생기면서 그 여운으로 딱 이어지면서 무좌 세월 그러면 딱 한번 더 이렇게 다이라믹이 하나 더 생기잖아 무좌 세월 무좌 세월 훨씬 음악적으로 들리고 리드미컬하고 다이라믹이 시작 무좌 세월 더덕이 흘러가고 더덕이 흘러가고 더덕이 흘러가고 더덕이 흘러가고 이내 청춘도 이내 청춘도 아차 한번 늙어지면 아차 한번 늙어지면은 다시 청춘 어려워라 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 어려워라 오하 세상 오하 세상 오하 세상 본님 네들 본님 네들 이내 한 말 들어 보소 세번짓 이해한 날 들어 보소 인생이 모두다 백년을 산다고 해도 인생이 모두다 백년을 산다고 해도 병든 날 와 잠든 날 병든 날 와잠든 날 병든 날 와잠든 날 병든 날 자 이런데가 이런데가 우리가 알게 모르게 다 그렇게 엇박이 들어가 있는거죠 병든 날과 잠든 날 병든 날과 잠든 날 이런게 있죠? 싱코베이션 같은게 봐요 병든 날과 잠든 날 병든 날과 잠든 날 걱정근심 다 지으면 걱정근심 다 지으면 걱정근심 거기까지 합니다 무정세월은 다다없이 흘러가고 무정세월은 다다없이 흘러가고 무정세월은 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 훨씬음악적이잖아 무정세월은 무정세월은 늙어지면 이제 청춘도 아차 한번 늙어지면 다시 청춘 억엄은 어려워라. 다시 청춘 억엄은 어려워라. 노하세상 돈님네들. 니네 한 말 들어보소. 인생이 모두다. 백년을 산다고 해도 인생이 모두다. 백년을 산다고 해도. 병든 날과 잠든 날 걱정 근심 다 지으면. 무장세월은 터덕이 흘러가고. 민의 청춘도 아차 한번 늙어지면. 민의 청춘도 아차 한번 늙어지면. 마시 청춘 억엄은 어려워라. 마시 청춘 억엄은 어려워라. 고하세상 돈님네들. 고하세상 돈님네들. 본문 니네 한 말 들어보소. 세 번째 방에서 한 단계로 합해서 시작을 하십니다. 이내 한 말 들어오소 인생이 모두다 백년을 산다고 해도 인생이 모두다 백년을 산다고 해도 평근날과 잠든 날 걱정, 근심 다 지으면 평근날과 잠든 날 걱정, 근심 다 지으면 정말로들 겁나게 얘기하는 자를 들으시니깐 무척 무척 나가래 무정 세월은 다섯 시 흘러 가고 무정 세월은 다섯 시 흘러 가고 이내 청춘도 아차 한번 늙어지면 이내 청춘도 아차 한번 늙어지면 다시 청춘도 건너려오라 다시 청춘도 건너려오라 오하세상 오하세상 본님 내돌 오하세상 본님 내돌 오하세상 본님 내돌 오하세상 이내 한 말 들어오소 이내 이내 다시 다시 이내 한 말 들어 오소 다시 할게요 이내 한 말 이내 한 말 이내 한 말 들어 오소 인생이 못 오다 백년을 산다고 해도 인생이 못 오다 우리 모두 다 행년을 산다고 해도 병든 날과 잠든 날 걱정근심 다 지으면 병든 날과 잠든 날 걱정근심 다 지으면 면 지으면 병든 날과 잠든 날 걱정, 근심 다 지어면 지어면 면헌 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 그렇죠 그렇죠 여기 잘하셔야 돼요 계면헌으로 내려가서 지어면헌 이런 거 아니고 지어면헌 이런 것도 아니요 이렇게 병든 날과 잠든 날 걱정, 의심 다 지어면헌 면헌 다 이렇게 탁 오도하게 떨어져 면헌 이런 것도 아니고 면헌 이런 것도 아니요 슬픈게 내려가셔 가지고 다 애수 없이 계산을 정확하게 하잖아 병든 날과 잠든 날 걱정, 근심 다 지어면헌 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 딱 이렇게 지어면헌 이렇게 하면은 계산을 정확하게 하라고 계산을 슬프게 해보러 그런 거 아니요 계산을 할 때는 엄숙하게 한 거거든 급하 살 날이 얼마 그걸 다 재하면 우리가 참으로 인생을 인생답게 사는 날이 과연 몇 날이겠는가 라고 물어보는 거잖아요 그렇게 엄숙한 데인데 병든 날과 잠든 날 걱정, 의심 다 재하면은 그게 엄숙한 데 이것 떼고 저것 떼고 저것 떼고 나면 우리가 정말 살만한 날이 그리고 살날 살만한 날 그런 날이 과연 상당히 살 날이 몇 날이나 있겠는가 라고 보는 그런 데라서 그런 데는 엄숙하게 슬프게 이렇게 해서 막 계면으로이 그렇게 하면 안 돼요 그러면은 거기까지 붙여서 보고 제 소문 맺도록 하겠습니다 무장 시작 무장 세월은 다만 없이 흘러가고 이내 청춘도 아참고 늙어지면은 다시 청춘을 얻은 어려워라 너와 세상 번진네들 이제 한 말 들어보소 인생이 모두 다 배면을 산다고 해도 병든 날과 잠든 날 걱정, 근심 다 지어내면 그쵸잉? 한 번 더 보고 끝낼까? 네 참 잘하신 게 더 재미있어서 한 번 더 보고 싶네 무장 세월은 시작 무장 세월은 다 같이 흘러가고 이내 청춘도 아참 한 번 늙어지면은 다시 청춘을 얻은 어려워라 너와 세상 돈임네들 이내 한 말 들어보소 인생이 모두 다 백련을 산다고 해도 동든 날과 잠든 날 걱정, 근심 다 지어내면 아이고 정말 잘하셨어 당 40대기 그러면은 재수업은 여기서 멘토록 가기 쉽네 봉수 내내 감사합니다 수고하셨습니다 감사합니다 감사합니다 고맙습니다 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 고맙습니다